بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. ألم تر كيف فعل ربك بأصحاب الفيل. އެތުގެ އެކުވެރިންނާމެދު، އެބަހީ ފީލްބާގަ މީހުންނާމެދު، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަންތައް ކުރެއްވި ގޮތް ކަލޭގެފާނަށް އެނގިވަޑައިނުގަންނަވާތޯއެ؟ ألم يجعل كيدهم في تضليل. އެކަލާނގެ އެއުރެންގެ މަކަރާ ޙީލަތް ގެއްލުމެއްގެ ތެރޭގަ ނުލައްވާތޯއެ؟ وأرسل عليهم طيرا أبابيل. އަދި އެކަލާނގެ އެއުރެންގެ މައްޗަށް ބައިބަޔަށް ދޫނިތަކެއް ފޮނުއްވިއެ. ترميهم بحجارة من سجيل. ގާވެފައިވާ މަށީގެ ހިލަތަކެއް އެ ދޫނިތައް އެއުރެންނާ ދިމާޔަށް އުކައެ. فجعلهم كعصف مأكول. ފަހެ ޖަނަވާރު ކައިފާހުރި ހުއިތަކެއް ފަދައިން އެކަލާނގެ އެއުރެން ލެއްވިއެ.